사연 있어 보이고. 네, 강하게 이렇게 그런 스타일 좋아하긴 했는데 이제 결혼을 해서 살아보니까 이제 좀 그런 것들이 지쳐. 네, 이제 힘들더라고요. 아 근데 정희 씨가 힘들어할 만합니다. 조정치 씨가요 많이 병약한 남자예요. 왜냐하면 재채기하다 쓰러져서 공연 취소한 적 있죠? 재채기하다 쓰러져서 공연 취소한 적 있죠? 재채기하다가 누가 쓰러져. 진짜로? 그런데 그것까지는 아니고. 재채기하다가 아니 가끔 재채기 잘못하면 뭐 허리 나가거나 뼈 나가는 경우도 맞아, 있어. 맞아. 제가 좀 일자허리거든요. 이러면은 좀 그런 상황에서 충격이 딱 허리로 간다 그러더라고요. 진짜로? 솔직히 한 2번 쓰러졌어요. 두 번. 네. 재채기하다. 재채기하고